오늘 너가 하루를 잘 끝마친 것만으로도 정말 수고했다는 말을 너 자신에게 해줬으면 좋겠어. 마음 편히 잤으면 좋겠고 내일 하루도 에너지 있게 화이팅 해보자. 오늘 수고했어. 내일은 또 내일의 해가 뜨니까 새로운 하루를 시작해보면 어떨까? 너 자신과 그리고 너 주변에 있는 너를 진심으로 정말 진심으로 아껴주는 사람들을 위해서 늘 행복하면 좋겠어. 말하고 싶은 게 있으면 언제든지 연락해도 돼. 정말